안녕하세요. 메이크업 아티스트 임영선입니다. 연애 우등생 만들어줄 코랄빛 걸그룹 메이크업을 보여드릴게요. 무대 위에서 화사하게 빛나는 피부 표현을 위해 빛반사 효과가 있는 러스트러스 크림 베이스와 스키니 틴트 파운데이션을 1:1 비율로 섞어 발라줄게요. 우선 파운데이션 브러쉬로 제품을 피부에 얇게 펴바른 뒤 스펀지에 일반 면을 활용해 슬라이딩 하듯 얇게 펴줍니다. 브러쉬는 제품의 유수분을 흡수하지 않고 피부결대로 그대로 펴주는 역할을 하고 스펀지는 제품을 피부에 탄탄하게 밀착시켜 하루종일 무너지지 않는 베이스를 완성해주기 때문에 서로 간의 시너지를 통해 촉촉하면서도 얇고 균일한 베이스 메이크업을 완성할 수 있습니다. 다크서클, 입 주변, 코 주변처럼 혈관이나 어두움이 많이 비치는 좁은 부위는 섬세한 스몰 파운데이션 브러쉬와 커버력이 우수한 크림 파운데이션을 활용해 한 번 더 커버해주세요. 파우더를 이용해 얼굴 외곽과 눈썹뼈, 콧볼, 인중 부분의 유분감을 부분적으로 잡아줍니다. 코랄 메이크업의 청순한 느낌을 살리기 위해 아이브로우 컬러는 브라운 계열로 너무 짙어 보이지 않게 커버해줍니다. 눈썹 전체 형태는 여성스러워 보이는 곡선으로 너무 각지지 않게 표현해주세요. 인상이 부드러워 보일 수 있도록 스크류 브러쉬를 통해 눈썹결과 진하기를 조절해가며 메이크업해주세요. 실키 스케치 브로우 펜슬을 활용해 한 올 한 올 비어있는 곳을 채우며 형태를 완성해주세요. 라지 플러피 섀도우 브러쉬와 아이섀도우 팩코 컬러를 활용해 눈썹 앞머리부터 콧대까지 자연스러운 음영을 줍니다. 코끝도 섬세하게 터치해주세요. 코랄 컬러의 깊이감 있는 발색을 위해 채도가 높은 원색 오렌지 컬러인 파핀 오렌지를 베이스로 사용합니다. 부드러워 자극이 없는 패팅 섀도우 브러쉬는 섀도우의 밀착력을 극대화해 컬러를 생생하게 표현해줍니다. 이 브러쉬를 활용해 베이스 섀도우를 눈두덩이 부분, 아이홀 영역까지 그라데이션 한다고 생각하고 자연스럽게 펼쳐 올리며 발라주세요. 그리고 눈 밑 애교 부분 전체에도 칠해줍니다. 걸그룹 하면 반짝이는 눈매가 메이크업의 핵심이죠. 머스트해브에서 가장 사랑받는 섀도우 컬러인 데즈를 블렌딩 섀도우 브러쉬를 활용해 눈두덩이에 얹어주세요. 눈밑 애교살 부분에도 데즐 섀도우를 발라줄게요. 좁은 면적에 사용하는 거라 포인트 블렌딩 브러쉬로 바르겠습니다. 팝핀 오렌지 컬러를 단독으로 사용했을 때는 눈매가 약간 부담스러워 보일 수 있지만 같은 계열의 글리터 섀도우를 얹어주면 색감은 옅어지고 질감의 매력은 강조되어 보입니다. 장시간 번짐이 전혀 없는 또렷한 눈매를 완성하기 위해 스머지 프루프 젤 라이너와 플랫 라이너 브러쉬를 활용해 속눈썹 사이사이를 메꾸는 깔끔한 아이라인을 그려줍니다. 점막 부분을 꽉 채울 경우 눈에 이물감이 들 수 있어서 속눈썹 사이만 가볍게 채워주는 것이 좋은데 이때 플랫 라이너 브러쉬를 사용하면 정말 간편해요. 워터프루프 펜슬로 눈매의 형태를 자연스럽게 교정해줍니다. 브라운 컬러이기 때문에 눈매의 또렷함을 살려주면서 부담스럽지 않게 연출할 수 있습니다.
아이섀도우 번컬러와 스머지 브러쉬를 활용해 깊이 있게 그라데이션한 후 언더 뒷부분 삼각존 부분은 음영감을 더해줍니다. 속눈썹을 가닥가닥 다 펼쳐준다는 생각으로 한올 한올 꼼꼼히 발라줍니다. 마스카라 브러쉬를 세워서 발라주면 뭉침 없이 완벽한 속눈썹이 완성됩니다. 사랑스러운 눈매를 강조하기 위해 언더래쉬도 꼼꼼히 발라주세요. 속눈썹 끝을 세모 형태로 모아주어 인형 같은 눈매로 연출해줍니다. 메이크업 포인트의 정점으로 영롱하게 빛나는 골드 글리터를 얹어줍니다. 트윙클 아이 브러쉬는 이름에서도 알 수 있듯 아이 글리터와 가루 날림을 최소화하고 피부 부착력을 극대화해주는 브러쉬입니다. 시크릿 블러셔 브러쉬를 활용해 치키칙 블러쉬 라이트 코랄을 얹어줍니다. 이 블러셔는 제가 연예인들에게 정말 자주 사용하는 블러셔인데요. 웜톤 피부에 자연스러우면서도 화사한 생기와 입체감을 줍니다. 얼굴 외곽 부위에 확실한 음영을 주어 밝고 강한 조명을 받았을 때에도 얼굴에 그림자가 날아가 평면적으로 보이는 것을 막아줍니다. 립 컬러를 바르기 전에 파운데이션을 사용하여 립라인을 정리해줍니다. 스펀지로 두드리며 발라주어 입 주변을 깔끔하고 매끈하게 표현해줍니다. 고급 인조모로 되어 있어 섀도우, 라이너, 립 모두 바르기 좋은 탤런트 브러쉬를 활용해 정교하고 섬세한 립 메이크업을 하겠습니다. 립 팔레트에 코랄 컬러를 사용해 입술 전체에 베이스 컬러를 깔아줍니다. 립 팔레트에 오렌지 컬러를 활용해 베이스 컬러 위에 선명한 컬러를 레이어링 해주세요. 아이섀도우와 마찬가지로 골드 글리터가 들어있는 립글로즈를 입술 위에 덧발라줍니다. 립 팔레트에 화이트 컬러를 활용해 얼굴에 입체감을 더해줍니다. 립 팔레트에 코랄 컬러를 스펀지에 묻혀 볼 중앙에 두드리듯 펴발라 색상을 좀 더 더해줍니다. 마지막으로 파우더 타입의 하이라이트를 얹어주어 겉으로는 반짝이고 촉촉해 보이지만 실제로 만졌을 때는 보송한 느낌이 들어 머리카락이 달라붙지 않는 페이크 베이스를 완성해줍니다.